ప్రాంతాల్లో పరిస్థితి ఎలా ఉంది? దీనికి సంబంధించిన మరింత సమాచారాన్ని శ్రీకాకుళం నుంచి మా ప్రతినిధి నాయుడు అందిస్తారు. బంగాళాఖాతంలో ఏర్పడ్డ అల్పపీడనం క్రమేపీ బలపడుతూ తీవ్ర వాయుగుండంగా మారి నెల్లూరు మచిలీపట్నం మధ్య తీరం దాటే అవకాశం ఉందని చెప్పి వాతావరణ కేంద్ర అధికారులు ఇచ్చినట్టు హెచ్చరికలు మాత్రం స్పష్టంగా కనిపిస్తున్నాయి. వస్తున్నటువంటి ఈ వాయుగుండ తుఫాన్ ఏదైతే దాని మీద మిచౌన్ నామకరణం కూడా చేశారు. దాని ముప్పు ఏ విధంగా ఉండబోతుంది? ప్రస్తుతం చిక్కోలు తీరంలో సముద్రం అలల ఎగసిపాటుతో పాటు గాలి వేగాన్ని కూడా మనం కనుక గమనిస్తే ఈరోజు ఈ అలల ఎగసిపాటు మాత్రం వస్తున్నటువంటి ఈ వాయుగుండం ప్రభావం మాత్రం మనకు స్పష్టంగా కనిపిస్తుంది. సుమారు 6 నుండి 7 మీటర్ల ఎత్తుకి అలల ఎగసిపాటుతో పాటు గాలి వేగం కూడా తీవ్రమైంది. ఈ విషయంలో మాత్రం జిల్లా యంత్రాంగం అప్రమత్తమని చెప్పుకోవచ్చు. ఎందుకంటే జిల్లా కలెక్టర్ నిన్నే పోలీసు యంత్రాంగంతో పాటు రెవెన్యూ యంత్రాంగంతో కూడాను సమీక్ష నిర్వహించారు. జిల్లా కేంద్రంలో కూడా కంట్రోల్ రూమ్ని ఏర్పాటు చేశారు. ఆ కంట్రోల్ రూమ్ నెంబర్ కూడాను 08942240557. ఆ నెంబర్కి ఎవరికైనా ఏ ఆపద వచ్చినా కూడా కాల్ చేయాలని జిల్లా కేంద్రంలోనే కంట్రోల్ రూమ్ ఏర్పాటు చేసినటువంటి కలెక్టర్ రెవెన్యూ యంత్రాంగాన్ని అందరూ కూడా అప్రమత్తం చేశారు. తీర ప్రాంతంలో మత్స్యకారులు ఎవరు కూడాను చేపలు వెళ్ళొద్దని చెప్పి ఇప్పటికే ఆదేశాలు జారీ చేసిన ఈ క్రమంలో మత్స్యకారులు కూడా సైతం అల్లకల్లోలంగా ఉన్నటువంటి ఈ ఏదైతే తీరం ఉందో దాన్ని ముందుగానే పసిగట్టి వారు కూడా తమ వలల్ని పడవలను కూడా ఒడ్డుకు భద్రపరిచి వాటికి నష్టం కలగకుండా ఉండేందుకు 2 రోజుల క్రితమే వారు మాత్రం ఆ దిశగా అడుగులేశారని చెప్పుకోవచ్చు. 4-5 తేదీల్లో తీరం దాటే సమయంలో మాత్రం జిల్లాలో తీవ్రంగా వర్షాలు కురుస్తాయి. ఎడతెరుపు లేకుండా వర్షాలు కనుక కురిసినట్టయితే ఎటువంటి విపత్తు వస్తుందన్నటువంటి భయం మాత్రం జిల్లా వాసుల్లో నెలకొనుంది. మత్స్యకారులు అయితే మాత్రం గత 3 రోజులుగా వేటకు వెళ్లకుండా సముద్రం వైపుకు ఇటు రాకుండా ఉన్నారు. ఈ నేపథ్యంలో మైదాన్ ప్రాంతంలో రైతాంగం మాత్రం చేతికి పంట అందొచ్చింది. ఇప్పటికే చాలా మేరకు కోత అయింది. మరోవైపు పొలాల్లోనే కుప్పలు పెట్టారు. మరోవైపు ఇంకా కోత కోయాల్సి ఉన్నటువంటి ఈ తరుణంలో వర్షాలు కనుక విస్తారంగా కురిసినట్టయితే వరి పండించే రైతులకు మాత్రం కష్టాల కడగంటలే మిగిలితాయని మనలో ఎటువంటి అతిశక్తి లేదు. ఖరీఫ్ బాగా కలిసి వచ్చింది. వర్షాభావ ప్రాంతాల్లో మాత్రం వర్షాలు రుచించగా ఈరోజు ఈ క్రమంలో సాగునీటి ఆధారిత ప్రాంతాల్లో మాత్రం ఎకరాకు 30 నుండి 35 బస్తాల దిగుబడి వచ్చిందన్నటువంటి సంతోషం వ్యక్తం చేస్తున్న ఈ తరుణంలో మిచ్చాంగ్ రూపంలో వస్తున్నటువంటి ఈ పెను ఎక్కడ నష్టపెడుతుందని ఒక భయాందోళన నెలకొంది. మరోవైపు జిల్లా యంత్రాంగం మాత్రం వ్యవసాయ శాఖ అధికారులకు మాత్రం ఇప్పటికే సూచనలు జారీ చేశారు. రైతులు ఏవైతే ధాన్యం కానీ వరి చేను కానీ అంటే సురక్షిత ప్రాంతాల్లో వాటిని భద్రపరచుకోవాలని కూడా సూచించారు. వ్యవసాయ అధికారులు కూడా వారికి సూచనలు చేయడం జరిగింది. ఎట్టి పరిస్థితుల్లోనూ కోత కొయ్యినటువంటి పొలాలు ఏవైనా ఉంటే ఆ పంట పొలాలు మాత్రం ఇప్పుడు కొయ్యకుండా వదిలేయండి. కోసిన వాటిని కుప్పలు పెట్టి సంరక్షించుకోవాల్సిన అవసరం ఉంది. ఎవరైనా కూడాను ధాన్యం నూర్చిగట్టుకుంటే ఆ నూర్చిన ధాన్యాన్ని మాత్రం సురక్షిత ప్రదేశాల గిడ్డంగుల్లో వాటిని నిక్షిప్తం చేయాలని చెప్పి కూడా సూచనలు చేశారు. గాలి వేగం చూస్తుంటే కనుక సుమారు 60 నుండి 70 కిలోమీటర్ల వేగంతో గాలి వీస్తుంది. ఈ గాలి వేగంతో పాటు అలల ఎగసిపాటు అంటే తీరానికి ఈ మిచాంగ్ తుఫాను వాయుగుండం చేరువవుతున్న ఈ తరుణంలో వాటి సంకేతాలు మాత్రం ఎటువంటి పెనుముప్పు వస్తుందనేది మాత్రం మనకు స్పష్టంగా కనిపిస్తుంది. ఈ తరుణంలో జిల్లా ప్రజలతో పాటు ఇటు రైతుల్ని మత్స్యకారులను కూడా ఆదుకునేందుకు జిల్లా యంత్రాంగం ఇప్పటికే పూర్తి స్థాయిలో చర్యలు చేపట్టింది. మిచాంగ్ రూపంలో వస్తున్నటువంటి ఈ పెనుముప్పు నుండి జిల్లా ప్రజలను కాపాడమే కాకుండా రైతులకు ఎటువంటి నష్టం జరగకుండా ఉండేందుకు చర్యలు చేపట్టాలని వ్యవసాయ శాఖ అధికారులు నిర్వహించినట్టు సమీక్షలో జిల్లా కలెక్టర్ స్పష్టం చేశారు. భద్రతా రీత్యా ఎక్కడైనా కూడాను లోతట్టు ప్రాంతం ప్రజలు కనుక సురక్షిత ప్రాంతాలకు వెళ్లేందుకు సుముఖత తెలియకపోతే పోలీసులు ఎట్టి పరిస్థితుల్లో వారిని మాత్రం సురక్షిత ప్రాంతాలకు తరలి వెళ్లేందుకు అవసరమైన చర్యలు చేపట్టాలని సూచిస్తున్నారు. మరోవైపు మెరైన్ రెవెన్యూ 2 శాఖలు కూడాను తీర ప్రాంతంలోని 13 మండలాల పరిధిలోని మత్స్యకారులు మాత్రం ఎట్టి పరిస్థితుల్లోనూ చేపలు వేటకు వెళ్లకుండా నిషేధించేందుకు వారు మాత్రం పహారా కాయాలని సూచన చేశారు. మత్స్యకారులు మాత్రం ఇప్పటికే 2 రోజుల నుండి వేట పూర్తిగా మానుకున్నారు. సుమారు 193 కిలోమీటర్ల తీరం విస్తరించి చిక్కోలు జిల్లాలో 255 మత్స్యకార గ్రామాలు ఉన్నాయి. చేపల వేటకు అనువైనటువంటి 19 ప్రదేశాలు ఉన్నాయి. ఆ ప్రదేశాల్లో మాత్రం ఆ వలల్ని అదేవిధంగా పడవల్ని సంరక్షించుకున్నట్టు మత్స్యకారులు మాత్రం వేటను పూర్తిగా మానుకునే పరిస్థితి ఉంది. వస్తున్నట్టు ఈ మిచాంగ్ ఏదైతే వాయుగుండం ఉందో అది తీరానికి చేరువవుతున్న క్రమంలో మాత్రం విస్తారంగా వర్షాలు కురవడంతో పాటు
పెనుగాలులు వీచే అవకాశం ఉంది. ఆ పెనుగాలులు వీచే సమయంలో మాత్రం ఏదైతే మత్స్యకారులు పరిసర ప్రాంత గ్రామాలు ఉన్నారో వారు మాత్రం అక్కడ రక్షిత భవనాలు ఉంటాయి. ఆ భవనాలకి ఎట్టి పరిస్థితుల్లో వెళ్ళి తలదాచుకోవాలని సూచన చేస్తున్నారు. విస్తారంగా కనుక వర్షాలు కురిసినట్లయితే ఇటు నదీ పరివాహ ప్రాంతం వంశధార, నాగావళి నదీ పరివాహ ప్రాంత ప్రజలు కూడాను సురక్షిత ప్రాంతాలకు తరలి వెళ్ళాలని చెప్పి అక్కడ కూడా మండల కేంద్రాల్లో కంట్రోల్ రూమ్ని ఏర్పాటు చేసేందుకు సన్నద్ధం చేస్తున్నారు. ఎటువంటి పెను విపత్తు వచ్చినా కూడా ఎన్డీఆర్ఎఫ్, ఎస్టీఆర్ఎఫ్ బృందాలను కూడా అందుబాటులో తెచ్చి ఉంచామని జిల్లా కలెక్టర్ స్పష్టం చేశారు. రానున్న 2 రోజుల్లో కనుక విస్తారంగా వర్షాలు కురిసి ఎడతెరుపు లేకుండా కనుక వానలు కురిసినట్టయితే మాత్రం మైదాన ప్రాంతం రైతులతో పాటు తీర ప్రాంతంలో మత్స్యకారులు కూడా తీవ్రంగా నష్టపోయే అవకాశం ఉంది. జిల్లా ప్రజలు మాత్రం ఈ విషయంలో తాము సూచించినటువంటి సూచనలు మాత్రం తూచే తప్పకుండా పాటించాలి. గాలులు వేగంగా ఉన్నటువంటి ఈ నేపథ్యంలో ఎవరు కూడాను ఇళ్ల నుండి బయటకు వచ్చే పరిస్థితి మాత్రం మానుకోవాలి. ఎందుకంటే తుఫాన్ తీరం దాటే సమయంలో మాత్రం గాలుల వేగం పెరుగుతుంది. మునుపటి రోజుల్లో తిత్లీ, హుదాద్ వంటి ఘటనలు మనం ముందుగానే చూసాం. బయటకు వచ్చి ఆ గాలులు తాకిడికి గురై గాయపడడం కావచ్చు, లేకపోతే చెట్లు ఒరిగిపోవడం, విద్యుత్ సరఫరాకు అంతరాయం కలగడం, ఇటువంటి పరిణామాలు కూడా ఉంటాయి. కాబట్టి విద్యుత్ శాఖ అధికారులను కూడా ఇప్పటికే అప్రమత్తం చేశారు. ఎక్కడైనా అవసరమైన ప్రదేశాల్లో మాత్రం జనరేటర్లు కూడా అందుబాటులో తేవాలి. రక్షిత చర్యలు చేపట్టేందుకు పోలీసు యంత్రాంగంతో పాటు ఎన్డీఆర్ఎఫ్, ఎస్టీఆర్ఎఫ్ చూస్తుంటే ఈ గాలి వేగం చూస్తుంటే మాత్రం మనిషిని కూడా నిలబెట్టే పరిస్థితి లేకుండా ఉందంటే తీరానికి చేరువవుతున్న టైంలో మాత్రం ఇటువంటి సిమ్టమ్స్ మనకి స్పష్టంగా కనిపిస్తాయి. ఓవైపు అలలు ఎగసిపాటు, మరోవైపు వీస్తున్నటువంటి ఈ గాలి వేగం అంటే రానున్న 2 రోజుల్లో మాత్రం ఇది తీరానికి చేరువవుతున్న క్రమంలో ఇటువంటి పెను మార్పులు మాత్రం సంభవిస్తాయి. ఆ మార్పుల క్రమంలోనే ప్రజలు ఎవరు కూడా ప్రాణాలు పోగొట్టకుండా ఉండేందుకు అవసరమైనటువంటి రక్షణ చర్యలు చేపట్టేందుకు జిల్లా యంత్రాంగం ఇప్పటికే సంసిద్ధమైంది. అన్ని శాఖల అధికారులతో సమీక్ష నిర్వహించినటువంటి జిల్లా కలెక్టర్ మాత్రం తీర ప్రాంతం మత్స్యకారులపై మాత్రం ప్రధానంగా దృష్టి సారించారు. ఎందుకంటే 4 రోజులుగా వేటలేనటువంటి మత్స్యకారులు ఎటువైపు నుండైనా కూడా వేటకి వెళ్ళే అవకాశం ఉంది. కాబట్టి మెరైన్ పోలీసులు, లోకల్ పోలీసులు మాత్రం రెక్కి నిర్వహించి అంటే మఫ్తీలోనైనా వారిని వెళ్లకుండా ఉంచేందుకు మాత్రం చర్యలు చేపట్టాలని చూస్తాం. రెవెన్యూ అధికారులు మాత్రం రక్షిత చర్యలు చేపట్టే విషయంలో మత్స్యకార గ్రామాల్లో విద్యుత్ సరఫరాకు ఏమైనా ఆటంకం కలగవచ్చు, చెట్లు కనుక ఎక్కడైనా పడిపోయినట్టు పరిస్థితి ఉంటే ఫైర్ సిబ్బంది కూడా సంసిద్ధంగా ఉండాలని కూడా ఆదేశాలు జారీ చేశారు. ఇటు అన్ని శాఖలతో సమన్వయంతో ఆయన సమీక్ష నిర్వహించడంతో పాటు కంట్రోల్ రూమ్ని ఏర్పాటు చేసినటువంటి ఆ నెంబర్ను ప్రతి ఒక్కరూ వినియోగించుకోవాలి. తీరానికి చేరువవుతున్న క్రమంలో వాతావరణం ఒకసారి మారుతుంది. తీరం దాటే సమయంలో మాత్రం గాలులు వేగం 100కు పైగా వీచే అవకాశం ఉంది. వర్షాలు కూడా విస్తారంగా కురిసే అవకాశం ఉంది. వాతావరణ కేంద్రం ఇచ్చిన నేపథ్యంలో జిల్లా యంత్రాంగం మాత్రం అప్రమత్తమైంది. తీర ప్రాంతంలో ఆ సంకేతాలు మాత్రం స్పష్టంగా గాలులు వేగం పెరుగుతున్నాయంటే అది తీరానికి చేరువవుతుంది. ఈ చేరువైన క్రమంలో బలపడుతుందా లేకపోతే ఏమైనా కనుక దాని బలం తగ్గి అది దిశ మారే అవకాశం ఉందండి. నెల్లూరు, మచిలీపట్నం వద్ద కేంద్రీకృతమైనటువంటి ఏదైతే ఈ తుఫాను ఉందో, ఈ మెచ్చిలీ తుఫాను ఉందో, ఇది మాత్రం తీవ్ర వాయుగుండంగా మారి అక్కడ కనుక తీరం దాటినట్టయితే ఉత్తరాంధ్రతో పాటు కోస్తా జిల్లాల్లో విస్తారంగా వర్షాలు కురిసే అవకాశాలు మాత్రం స్పష్టంగా కనిపిస్తున్నాయి. ఇటువంటి తరుణంలో మునుపటి ఘటనల్ని పరిణామాలు తీసుకొని తిత్లీ, హుదూద్ వంటి తుఫాన్లు వచ్చినప్పుడే ప్రజలను ఏ విధంగా కాపాడామో అటువంటి పరిస్థితుల్లో నెలకొండకుండా ఉండేందుకు అవసరమైన అన్ని శాఖలను కూడా అప్రమత్తం చేసిన జిల్లా యంత్రాంగం మాత్రం ఈరోజు మెచిన్ రూపంలో వస్తున్నటువంటి ఈ వాయుగుండం నుండి జిల్లా ప్రజలను కాపాడేందుకు అవసరమైన అన్ని చర్యలు చేపడుతున్నారు. అవసరం అనుకుంటే ఇప్పటికే ఎన్డీఆర్ఎఫ్, ఎస్టీఆర్ఎఫ్ బృందాలను కూడాను సన్నద్ధం చేశారు. అదేవిధంగా ఏదైతే మెరైన్, రెవెన్యూ, అదేవిధంగా పోలీసులు కూడా రంగంలో దిగడం జరిగింది. ఇటువంటి తరుణంలో వెచ్చిన్ టైం రూపంలో వస్తున్న ఈ పెను ముప్పు నుండి జిల్లా ప్రజలను కాపాడేందుకు మాత్రం జిల్లా యంత్రాంగం సందిగ్ధంగా ఉంది. అందులో ఎటువంటి అతిశక్తి లేదు. చిక్కోలు తీరం నుండి వీడిజన్ రామకృష్ణతో సత్యం, RTV శ్రీకాకుళం. తుఫాన్ ఎఫెక్ట్తో తమిళనాడులో వానలు దచ్చుకొడుతున్నాయి. చెన్నై సహా పలు జిల్లాల్లో అతి భారీ వర్షాలు కురుస్తున్నాయి. లోతట్టు ప్రాంతాలు పూర్తిగా జలమయమయ్యాయి. విచంగ్ తుఫాన్ ప్రభావంతో ఎడతెరిపి లేకుండా వానలు కురుస్తున్నాయి. తాంబరం ప్రజలను అధికారులు ఖాళీ చేయించారు. చెంగల్పట్టు, కంచీపురం, తిరువల్లూరు, చెన్నై జిల్లాలకు రెడ్ అలర్ట్ ప్రకటించారు. సింగ పెరుమాల్ ఆలయం, మలైనగర్, చెంగల్పట్టు జిల్లాలోని గుడువంచేరి, ఉరప్పాకం, వండలూరుతో పాటు పలు ప్రాంతాల్లో ఎడతెరిపి లేకుండా వర్షాలు కురుస్తున్నాయి. నందివరం, గుడువంచేరి ప్రాంతాల్లో నిండుకుండల మారాయి చెరువులు. బిచోంగ్ తుఫాన్ ప్రభావంతో చెన్నై అంతటా వర్షాలు పడుతున్నాయి. ఇప్పటికే కురిసిన వర్షాల కారణంగా రోడ్లపై భారీగా నీరు నిలిచిపోయింది. దీంతో స్థానికులు తీవ్ర ఇబ్బందులు పడుతున్నారు. మరోవైపు చెన్నైలోని పలు మెట్రో స్టేషన్ల వద్ద
నీరు నిలిచిపోయింది. సెయింట్ థామస్ మెట్రో స్టేషన్లో 4 అడుగుల మేర నీరు నిలిచిపోవడంతో లోపలికి వెళ్లే మార్గం మూసిపోయింది. ఇక రోడ్లన్నీ జలమయం కావడంతో ప్రజలు ఇళ్లలోనే ఉండాలని, అవసరమైతే తప్ప బయటకు రావద్దంటూ కోరుతున్నారు అధికారులు. ప్రజలు అప్రమత్తంగా ఉండాలని సూచించారు. వెల్లూరు, విల్లుపురం, తిరువన్నామలై, కల్లకురిచి, కడలూరు, కాంచీపురంలో భారీ వర్షాలు కురిసే అవకాశం ఉంది. అలాగే రాష్ట్రంలోని మిగిలిన ప్రాంతాల్లో ఉరుములు మెరుపులతో కూడిన వర్షాలు పడతాయని తెలిపింది వాతావరణ శాఖ. తీర ప్రాంత ప్రజలను అధికారులు సురక్షిత ప్రదేశాలకు తరలించారు. ఇక నాగపట్నం తీరంలో అలలు ఉవ్వెత్తున ఎగిసిపడుతున్నాయి. రాష్ట్ర వ్యాప్తంగా ఏకధాటిగా వర్షాలు కురుస్తున్నాయి. తుఫాన్ తీరానికి సమీపిస్తుండటంతో వర్ష తీవ్రత మరింత ఉధృతమవుతుందని తెలిపింది వాతావరణ శాఖ. వచ్చే 48 గంటల పాటు ఏకధాటిగా వర్షాలు కురుస్తాయని పేర్కొంది. మిచౌంగ్ తుఫాన్ కారణంగా తమిళనాడు ప్రభుత్వం కీలక నిర్ణయం తీసుకుంది. వర్ష ప్రభావిత ప్రాంతాల్లో స్కూల్స్కు సెలవులు ప్రకటించింది. ఉద్యోగులకు వర్క్ ఫ్రమ్ హోమ్ ఇవ్వాలని ప్రైవేట్ కంపెనీలను కోరింది. లేదంటే అవసరమైన మేర తక్కువ సిబ్బందితో మాత్రమే పనిచేయాలని సూచించింది. తుఫాను ప్రభావంతో తమిళనాడులో వానలు దంచుకొడుతున్నాయి. చెన్నై సహా పలు జిల్లాలో అతి భారీ వర్షాలు కురుస్తున్నాయి. లోతట్టు ప్రాంతాలన్నీ పూర్తిగా జలమయమయ్యాయి. మిచాంగ్ తుఫాను ప్రభావంతో ఎడతెరిపి లేకుండా వానలు కురుస్తున్నాయి. తాంబరం ప్రజలను ఖాళీ చేయించారు అధికారులు. చెంగల్పట్టు, కాంచీపురం, తిరువల్లూరు, చెన్నై జిల్లాలకు రెడ్ అలర్ట్ ప్రకటించారు. సింగ పెరుమాళ్ ఆలయం, మరిమలై నగర్, చెంగల్పట్టు జిల్లాలోని గుడివంచేరి, ఉరుప్పాకం, వండలూరుతో పాటు పలు ప్రాంతాల్లో ఎడతెరిపి లేకుండా వర్షాలు కురుస్తున్నాయి. నందివరం, గుడివంచేరి ప్రాంతాల్లో నిండుకుండలా మారాయి చెరువులు. మిచౌంగ్ తుఫాను ప్రభావంతో చెన్నై అంతటా భారీ వర్షాలు కురుస్తున్నాయి. ఇప్పటికే కురిసిన వర్షాల కారణంగా రోడ్లపై భారీగా నీరు నిలిచిపోయింది. దీంతో స్థానికులు తీవ్ర ఇబ్బందులు పడుతున్నారు. మరోవైపు చెన్నైలోని పలు మెట్రో స్టేషన్ల వద్ద నీరు నిలిచిపోయింది. సెయింట్ థామస్ మెట్రో స్టేషన్లో 4 అడుగుల మేర నీరు నిలిచిపోవడంతో లోపలికి వెళ్లే మార్గం మూసిపోయింది. ఇక రోడ్లన్నీ జలమయం కావడంతో ప్రజలు ఇళ్లలోనే ఉండాలని, అవసరమైతే తప్ప బయటకు రావద్దని కోరుతున్నారు అధికారులు. ప్రజలు అప్రమత్తంగా ఉండాలని సూచించారు. వెల్లూరు, విల్లుపురం, తిరువన్నామలై, కలకురిచి, కడలూరు, కాంచీపురంలో భారీ వర్షాలు కురిసే అవకాశం ఉంది. అలాగే రాష్ట్రంలోని మిగిలిన ప్రాంతాల్లో ఉరుములు మెరుపులతో కూడిన వర్షాలు